頂一集，料理救援隊陪企鵝阿伯參加游水比賽，無想著胖達阿彎佇海邊仔白變過跤手的海產麵，予食著的人攏閣樣。佳哉有料理救援隊傳清涼退火的熱豆蒜，予大家食了恢復體力，閣照歷史的線索，準備轉去台大校園揣取阿奇的實驗室。鬥陣行手牽手來做好朋友，唱歌跳舞無煩惱，輕鬆自由，大家來手牽手，咱是好朋友，請你佮我做伙唱快樂的歌。嘟嚕嚕嘟嚕嘟嘟嚕嚕嚕嚕，唱這條歌送予上喜歡的你。鬥陣行手牽手來做好朋友，唱歌跳舞無煩惱，輕鬆閣自由。台灣味的料理救援隊，救援隊進化隊總動員。料理救援隊為著欲揣出阿奇的實驗室，坐布布轉來台大校園。恁看，遮的果子樹，規个攏是萬靈果，生甲密皺皺。這敢是料理進化隊種的？對，咱進前就是佇遮種萬靈果，佮挽萬靈果的。啊，想袂到萬靈果經過改造會變做按呢。恁若有揣著阿奇，愛緊共講，伊改造的萬靈果會害人起痟掠狂，舞甲顛倒海的。烏大的莫緊張，共阿奇好好仔講，伊一定會接受的。地圖咧試啊，阿奇的實驗室就佇這箍裡啊。嗯，實驗室就佇頭前的溫室裡。欸，遮的果子，恁看，彼台機器內底有足濟發光的萬靈果。是啥人？阿奇，總算揣著你啊！狗仔阿公，閣有料理救援隊，恁專工走這逝來揣我，就向大家紹介我用高門毒刺秘方改良出來的萬靈果。莫看伊遮爾細粒，煮食的時摻一撮仔，食落就會得著真強大的力量。按呢就毋免了時閣費工傳食物，有厲害無？毋過原本的萬靈果敢若無這款作用啊！我有看著溫室遐種誠濟台灣果子，彼敢是咱進前早轉來台大校園的果子啊？料理救援隊，愛感謝恁按台灣摘遐好的果子仔轉來，我才有通取得一等一的成分，摻入台大校園完整的萬靈果，改良出閣較厲害的品種。恁進前拄著料理進化隊，攏有看著效果啊吼！阿奇，代誌佮你想的完全無仝款哦。阮食落了後，攏失去本性。恁講啥？照校長的開拆，萬靈果改造了，變甲誠無穩定，致使進化隊的成員食落會起痟掠狂。若是人類食著，凡勢無法度收煞。阿草，這哪有可能？我有揣律師佮阿元試過呢。檢採是食傷濟，能量傷強，滾身體袂堪得。啊，本底阮嘛當做高門毒刺的萬靈果對身體有幫助，無想著對人類所造成遐大的麻煩。阿奇，你明記知台灣果子是世界第一等的，哪著閣改造？咱就直接食芳甜營養天然的好滋味。恁等誠久啊吼！欸這幾道料理佮淡散，攏是阮用台灣果子做的。遮有旺來蝦仁、梅仔雞丁，閣有柑仔蜜炒卵、梨仔排骨湯。甜露是萱仔冰，佮摻檸檬汁的芋蕘。煞尾是五彩果子盤，食的攏是阮用心傳的哦。哇，實在有夠青草，大家做伙來食。用心創的料理真正是無仝，食的果子的滋味有影讚，正講是天然的上好。恁看，神奇食譜又閣發光啊！而且這擺的光加足強呢。阿光，咱緊共料理的心意寫入去，無問題。好食的料理有聽目的色致，好甜的芳脆，煞脆的滋味。上蓋重要的是誠意誠水甜。好，好，好。哇！真歹勢，我真正無想著改良萬靈果代誌會不甲遮食力。若毋是恁共我講，我閣空空毋知影死活。痟想用好食的台灣果子，閣進一步來改良萬靈果。阿奇，阮攏有感受著你的誠意，料理進化隊的成員嘛了解，想欲做出予人佮意的料理，是無需要靠萬靈果的力量。佳哉，這擺有大家相硬跤解決問題。若無神奇食譜舞害去，真實是一粒頭兩粒大呢。大家緊看，神奇食譜佇咱眾人共心的時陣恢復完全啊！哇，有影呢！後日啊，閣會當用神奇食譜呼叫好食物啊，讚啦！這擺料理救援隊總算和狗仔阿奇相拄頭，予阿奇體驗著啥是感動人的料理。眾人共心的意志，嘛予神奇食譜恢復完全。大家鬥陣來食芳甜閣讚的果子料理，繼續為台灣味的食物拍拚。食予飽，有精神，才閣繼續拚。大家好，我是烏肉，伊是狗阿光。料理救援隊的第五集嘛是尾局啊！這擺料理救援隊總算揣著狗仔阿奇，佮伊的實驗室，閣傳澎湃的果子料理，和大家鬥陣食。了解台語相關語事進前，請大家先訂閱台台 Friends 的 YouTube 頻道，共馬掌也起讚，閣愛共影片分享予所有的親戚朋友看哦。佇這擺的放假有講著誠濟果子佮相關的食物。咱台灣因為氣候燒熱佮地理優勢，種出來的果子鹹甜閣飽汁，所以台灣嘛予號做果子王國。咱現場傳的果子有香蕉、芭樂、柑仔、蓮霧，攏有夠好食的。民國食是誠濟早期台灣人共同的記憶，佇遮會當食著上鮮的果子盤、現絞的果汁，閣大人囡仔攏愛食的果子冰。台灣嘛有真濟佮果子相關的俗諺，像講食果子拜樹頭，食米飯拜田頭，就是咧講咱人愛知影感恩，袂當忘本哦。王來頭，西瓜尾，這句是咱祖先的智慧。王來佮西瓜欲好食，就揀王來頭佮西瓜尾就對啊。南風若透，蓮霧就甜。這句俗諺是教人按大自然生態來觀察果子啊。佇南邊的農民，𪜶共蓮霧種佇沿海的磚頭，因為當地鹽分高，閣靠南風。種出來蓮霧烏紅仔烏紅，號做烏珍珠，食起來氣味有夠讚。料理救援隊和𪜶的好朋友鬥陣坐噗噗轉去台大校園，順利揣著猴仔阿奇和伊的實驗室。猴仔阿奇講著用台灣果子來改良萬靈果的目的，是好心欲予大家得著閣較強的力量，哪會知影煞舞甲顛倒害。料理救援隊好喙寬勸阿奇，閣用心傳澎湃的果子料理，予阿奇食了誠感動。神奇食譜嘛，因為眾人仝心，才恢復原狀。阿公，料理救援隊會當揣著猴仔阿奇，阻擋伊繼續改造萬靈果，嘛予大家食著香甜的台灣果子，真正是有夠𠢕啦！做伙來溜，蘋果色，果子盤。果汁、果子冰。各位觀眾，今仔日講的敢攏會曉？逐工聽，逐工講，你就是台語萬事通哦。這是料理救援隊第二季的上尾一集啊！毋知你看了敢有佮意？這擺加添誠濟角色佮刺激的劇情，你上佮意佗一集咧？愛加看幾擺啊，按呢你的台語會愈來愈進步。多謝大家收看，期待再相會。